이탈리아 그랑프리 리뷰를 1시간 37분 만에 마친 느낌이네요. 네, 감사드리고요. 자, F1 잡학사전 빠르게 가보겠습니다. 오늘은 정말 금방이에요. 이미지를 일부러 안 넣습니다. 오늘의 잡학사전은 레이스 밴! 레이스 밴이 뭔가요? 혹시 여러 명이 타고 다니는 그 뭉툭하게 생긴 그 덩치 큰 차로 레이스 하는 건가요? 레이스 밴? 아니죠. 자, 레이스 밴은 밴입니다. 밴. 반 아니고요. 밴. 자, 밴이란 무엇인가? 어원은 고대 영어 반안에서 왔고요. 네, IPA는 ban이라고 읽으라고 되어 있습니다. 자, 타동사로 금지하다, 추방하다. 유의어로 프로히비트 나오는데 좀 이따가 F1 모터스포츠 용어에서 다른 용어를 보시게 될 거고요. 그러니까 프로히비트가 아니죠. 그리고 명사로 금지, 금제, 금지령. 뭐의 금지? 출전 금지가 되겠습니다. 또 하나 나오는 단어가 서스펜션이란 단어가 나옵니다. 자동차 서스펜션이요? 그 차 옆에 바퀴 가는데 길쭉길쭉하게 거시기한 그거요? 그것도 서스펜션이 맞고요. 자, 출장 정지도 서스펜션입니다. 스타트가 잠시 지연되는 것도 서스펜션이죠. 레이스가 중간에 지연되는 것도 서스펜션이라는 표현을 씁니다. 포뮬러 1 스포팅 레귤레이션에 의하면 F1 운영 규정에 의하면 F1은 모두 이거에 맞춰서 돌아가게 돼 있죠. 54.3 아티클 54.3에 A부터 쭉 내려가서 여긴 중요하지 않으니까 넘어가는 겁니다. I 맨 마지막에 뭐가 있냐? Suspension from the driver's next competition이라고 나옵니다. 이게 밴을 규정한 사실상 유일한 규정입니다. F1 규정에 이게 다예요. next competition 다음 경쟁 대회부터 경쟁 대회에 그 드라이버입니다. 차가 아니고 드라이버예요. 그 드라이버의 다음 경쟁 이벤트에 출장 정지를 내리는 것입니다. 밴이라는 표현을 여기서 안 쓰죠. 네, 안 씁니다. 그런데 이 출장 정지가 이루어지는 것이 밴이라고 할 수 있는데 이 밴에 한 가지 규정 관련 항목이 추가된 게 있어요. 2014년에 10년 전에 추가가 됐습니다. 그게 뭐냐면 페널티 포인트입니다. 한 사건을 사고를 크게 친 애를 밴을 하는 거를 하다 보니까 사건을 한 번 크게 친 것보다 더 문제가 큰 사건을 자주 치는 애들에 대한 문제가 제기된 거예요. 사건을 너무 자주 일으키는 애들. 한두 번은 페널티 포인트가 잘못 나갈 수도 있지만 누적해서 잘못 나가면 그건 그 드라이버 문제 아니냐? 정신 좀 차리게 해야 되지 않겠냐? 라고 해서 나온 것이 페널티 포인트 시스템입니다. 규정의 아티클 4번 굉장히 앞에 나오죠. 4.2에 이게 나와요. 자, 이 라이센스가 나오는 규정인데 그 4.2에 리프리맨드 구두 경고나 벌금 빼고 페널티가 주어질 때 규정에 의해서 스튜어드들이 규정을 줄 때 메이 줄 수도 있고 안 줄 수도 있답니다. 5월 아니고 자, 줄 수도 있고 안 줄 수도 있다. 메이 뭐를? 페널티 포인트를 어디에? 드라이버의 슈퍼 라이센스에 주는 겁니다. 팀과는 무관해요. 팀으로 옮겨도 따라다닙니다. 지방령처럼 탁 드라이버에 붙어 있어요. 자, 그래서 그 드라이버가 12포인트를 누적하게 되면 following competition 아까 그 넥스트 컴피티션이랑 똑같은 거죠. 거기에서 서스펜디드 된다. 그리고 서스펜드가 되면 그 12포인트는 뿅 하고 사라진다. 즉 12보다 더 많은 걸 한꺼번에 샀으면 12만 빼는 겁니다. 그리고 12개월이 지난 페널티 포인트는 그 드라이버의 슈퍼 라이센스에서 제거한다. 그러니까 12개월 내에 12포인트를 쌓아야만 밴을 한다는 겁니다. 이 일이 일어날 뻔은 몇 번 했는데 실제로 일어난 건 이번이 처음입니다. 페널티 포인트는. 페널티 포인트를 유발하는 위반사항은 모든 위반사항이 아니에요. 일단 대표적으로 사고 유발. 요거는 이제 사례를 통해서 보는 겁니다. 사례를 통해서 언제 페널티 포인트가 나갔는가. 자주 나가는 것이 사고 유발. 네, 이번 경기에 2명 있었죠. 페널티 포인트 나가죠. 두 번째, 블루 플렉 무시. 그렇습니다. 블루 플렉이 나와서 뒤에 한 랩 앞선 차 오는데 너 이거 블루 플렉 3번 보기 전에 비켜줘야 된다. 라는 걸 어겼을 경우엔 페널티 포인트가 거의 나옵니다. 블루 플렉 중요합니다. 그 다음에 반복적인 트랙 경기 이탈. 트랙 리미트입니다. 레이스에서 4번 나가는 거 그거요. 자, 그거에도 페널티 포인트가 나갈 수 있습니다. 그 다음 세이프티카 상황에서 과속이나 사실 추월도 있는데 추월은 잘 안 하니까 어지간히 미치지 않은 다음에야 세이프티카 상황에서 추월을 잘 안 합니다. 순간적으로 앞서가는 거 말고요. 그런데 과속 꽤 하죠.
세이프티카 상황에서 과속은 잘 나오는 문제라서. 그리고 위험하거나 스포츠맨십에 어긋나는 행동, 요거는 좀 애매한 부분이 있어요. 애매하기 때문에 사실 이게 성문법에서 얘기하기 애매한 표현이죠. 그래서 따로 이런 게 규정에 써 있진 않습니다. 이런 건. 자, 주요 레이스 밴 사례의 역사를 좀 짚고 넘어가자면, 아주 유명한 레이스 밴 사례가 1978년 미국 그랑프리에 리카르도 파트레제가 밴을 당하는데요. 1978 이탈리아 그랑프리에서 어떤 사고인가요? 이거 스타트에서 몬자인데요. 이제 당시에는 스타트 피니시 라인 쪽 좀 달랐습니다. 레티필로 시케인 완전히 달랐고요. 어쨌든 거기서 로니 패터슨의 사망사고가 나요. 이게 어떻게 보면 그 세이프티카, 그 다음에 뭐 메디컬 헬리콥터를 가져오게 된, 의무화하게 된 계기가 된 사고이기도 했어요. 굉장히 그 CD 와킨스 교수가 처음으로 그 사망사고를 직접 담당해야 했던 사고이기도 했고요. 그때 GPDA가 뭐냐면 드라이버 모임이에요. 드라이버 모임에서 회의를 해가지고, 약간 여기는 제가 좀 과장해서 얘기하면 저놈이 잘못했다 라고 마녀사냥을 한 거예요. 사실 냉정하게 얘기해서 리카르도 파트레제 잘못이 아니에요. 리카르도 파트레제 잘못이 아닌데, 뭐 제임스 헌트, 뭐 니키 라우다 뭐 해가지고, 니키 라우다는 아니구나. 니키 라우다 있구나. 네, 그 몇몇 드라이버들이 그 이름값 있는, 지명도 있는 챔피언 출신 드라이버를 포함해서 제 책임으로 지목을 한 거예요. 리카르도 파트레제는 아니라 그랬죠. 그래서 GPDA가 F1에다가, 이게 무슨 법적 절차나 무슨 뭐 스튜어드가 한 게 아니고, 자, 주최 측에다가 얘기를 합니다. 너네가 다음 경기에 예의 출전을 허용하면 우리 다 안 나간다. 챔피언급 스타급 드라이버들이 죄다 안 나간다라고 선언을 한 거예요. 그러니까 리카르도 파트레제를 못 나오게 하도록 이제 공식적으로 FISA에서 결정을 합니다. 그러니까 리카르도 파트레제는 열받죠. 리카르도 파트레제는 그럼 반대 행동을 합니다. 그래? 그러면 내가 못 나가는 레이스 못 열게 해주마 하고, 이제 레이스를 개최할 수 없도록 막 이렇게 법적으로 가처분을 하려고 하고 했는데 결국 안 됐어요. 그래서 개최가 됩니다. 그래서 밴이 처리가 되는 그런 사례가 있었어요. 이게 규정이 상세하지 않으면 이런 일이 벌어질 수 있어요. 좀 억울한 일이 좀 있더라도 법대로 하는 게 차라리 나은 경우가 많게 되기 때문에 이런 사례가 있었고요. 자, 그 다음은 이제 1989 스페인 그랑프리인데요. 나이젤 만셀입니다. 당시 페라리입니다. 페라리. 1989 포르투갈 그랑프리에서 무슨 일이 있었냐면, 블루 플래기 나왔는데, 블랙 플래기 나왔는데, 이제 그거를 무시하고 만셀이 나가서 이제 실격 처리를 시켰는데, 그걸 무시하고 나가가지고 아일턴 세나랑 사고가 납니다. 당시 챔피언십 경쟁자죠. 네, 그렇습니다. 1989년에 알랑 프로스트 페라리, 알랑 프로스트 페라리 오기 전이기는 합니다만, 그 프로스트와 세나 챔피언십 경쟁하고 있고 페라리에서도 뭐든 해보려고 하던 시기인데 사고가 났어요. 그래가지고 레이스 밴이 됩니다. 아니, 실격 처리된 애가 트랙에 다시 나와가지고 멀쩡히 챔피언십 경쟁하고 있는 애를 리타이어 시켰어요. 네, 그래서 밴이 된 겁니다. 자, 그 다음은 아주 유명한 에디 어바인의 1994 브라질 그랑프리 사고 유발. 사고가 좀 컸습니다. 큰 사고를 냈어요. 그래서 당시에 시즌 초반인데 레이스 밴을 시켰어요. 퍼시픽 그랑프리. 퍼시픽 그랑프리가 뭔가요? 네, 일본에서 하는 두 번째 그랑프리입니다. 네, 오카야마. 자, 그렇고요. 이 퍼시픽 그랑프리 밴을 시켰는데 다른 팀에서 야, 그런 사고를 냈는데 저걸 한 경기 하고 끝낸다고? 말이 안 돼 해가지고 다들 물고 늘어집니다. 그래서 사후 부젤이 이딴 거 없죠? 다시 해가지고 추가 2경기 밴을 시킵니다. 그래서 무려 3경기 밴. 에디 어바인이 그 좀 혀를 잘 못 놀리는 타입이기 때문에 말이 많은 사람이긴 하지만 이건 좀 억울하게 당했어요. 3경기는 심했다, 솔직히. 그렇고요. 다음에 이제 1994년에 시즌 초반에 저짓을 하고 시작했잖아요. 그러니까 웬만큼 큰 사고 내면은 바로 갑니다. 그런데 1994 독일 그랑프리의 사고는 아까 1994 브라질 사고 그랑프리는 명함도 못 내밀 만큼 큰 사고를 냈죠. 미카 하키넨이. 그래서 한 레이스 밴입니다. 아까 걔는 3번인데 왜 얘는 하나냐.
그런 거 따지시면은 이제 머리가 터집니다. 자, 그리고 1994, 야, 미하엘 슈마허가 영국 그랑프리에서 포메이션 랩 때 제가 세이프티카 상황에서 누가 추월을 하나요? 라고 얘기를 했는데, 그럼 더더욱이나 포메이션 랩에 추월을 하는 친구는 없겠죠. 그러나 있었어요. 포메이션 랩에 왜 추월을 하는지는 좀 우연한 실수일 수 있지만, 자, 그러고 스타트가 어버트 돼가지고 엑스트라 포메이션 랩을 했는데 또 추월을 했어. 그래서 시간 페널티가 나옵니다. 시간 페널티가 나오는데 못 봤대. 시간 페널티도 이제 블랙 플랫과 함께 거기 번호를 해가지고 하는데, 못 봤다고 이거를 안 들어와요. 안 들어왔다가 나중에 이게 왔나 보다 해가지고 5초 페널티구나 하고선 피스탑에서 5초를 더 서 있다 나가는 페널티를 했어요. 그런데 5초가 아니고 5초 스탑고 페널티였대. 그래가지고 실격 처리를 합니다. 자, 실격 처리를 했는데 항의를 해요. 항의를 하니까 실격 처리를 철회를 합니다. 이거를 옆에서 보고 있던 애들이 경기 끝나고 다른 팀에서 뭐 하는 짓이냐 하고 WMSC, 월드 모터스포츠 카운슬이죠. F1에서 규정이나 중요 결정사항을 정하는 최고 회의입니다. 최고 회의를 해서, 야, 저놈 베네통과 미하엘 슈마허 안 되겠다. 레이스 2번을 밴을 시킵니다. 그래서 아주 큰 페널티가 나온 셈이 됐고요. 자, 그다음이고 많은 분들이 잘 알고 계시는 2012 벨기에 그랑프리 스타트에서 아주 큰 사고를 냈던 로만 그로장이 이탈리아 그랑프리에서 밴을 당합니다. 그리고 그 다음 경기 코리아 그랑프리에 와서 저와 단독 인터뷰를 했죠. 네, 세상에 세상이 멸망하는 죄를 지은 것 같은 표정으로 다시는 그러지 않겠다를 외쳤던 로만 그로장. 예, 그렇습니다. 그래서 이것이 최근에 밴 사유였는데, 이번에 하나가 추가됐습니다. 최초로 12포인트의 페널티 포인트를 누적해서 마그누센이 레이스 밴이 되면서 F1 레이스 밴 역사에 새 한 페이지를 장식하게 됐습니다. 여기까지 F1 자팍사전이었습니다.